시계의 초침 소리가 이토록 날카로운 흉기처럼 느껴진 적은 없었다. 2026년 2월 21일 그날은 세상의 모든 온기가 일시에 증발해버린 날이었다. 베란다 창틀 사이를 비집고 들어온 겨울바람은 마른 비명을 지르며 거실을 난도질했고 차갑게 식어버린 공기는 들이켤 때마다 유리 파편을 삼킨 듯 폐부를 찔러왔다. 책상 위의 시계는 주인의 비극 따위는 안중에도 없다는 듯 비정하게 홀로 달리기 시작했다. 그 사람의 심장이 멈춘 그 찰나부터 나의 시간은 물리적인 흐름을 거부한 채 거대한 늪에 발이 묶여버렸다. 창밖의 풍경은 기괴할 정도로 평온했다. 사람들은 여전히 약속 장소로 향하고 버스는 정해진 노선을 따라 움직였다. 하지만 내 방 안의 시공간은 일그러져 있었다. 벽지에 베어있는 그 사람의 채취 반쯤 열린 옷장 사이로 보이는 그가 즐겨 입던 코트의 소매, 그리고 아직 온기가 남았을 것만 같은 빈 침대. 그 모든 일상의 조각들이 독화살이 되어 나를 향해 쏟아졌다. 나는 숨을 쉬는 법조차 잊은 채 그가 떠난 공백을 응시하며 무너져 내렸다. 어제까지만 해도 우리는 사소한 일로 다투었다. 왜 내 마음을 몰라줘? 라고 외치던 그 사람의 떨리는 목소리가 아직도 귓가에 쟁쟁한데 이제는 그 목소리를 확인해줄 존재가 지구상에 없다. 죽음이란 이토록 정교하고 잔인한 단절이다. 나는 거실 바닥에 주저앉아 그가 마지막으로 벗어놓은 양말 한 켤레를 움켜쥐었다. 아직 세탁하지 않은 그 천 조각에서는 그의 살냄새가 났다. 나는 그 냄새에 얼굴을 묻고 짐승 같은 소리를 내며 울었다. 소리는 벽에 부딪혀 공허하게 돌아왔고 방 안의 정적은 나를 산채로 집어삼킬 듯 거대해졌다. 시간은 흐르지 않았다. 아니, 흘러갈 이유를 잃었다. 나는 시계의 배터리를 빼버리고 싶었지만 그러지 못했다. 그 초침 소리라도 들어야 내가 아직 이 저주받은 현실에 발을 붙이고 있다는 것을 느낄 수 있었기 때문이다. 도망치지 않겠어. 노래 가사처럼 뱉어본 말은 아직 힘이 없었다. 슬픔은 아직 나를 압도하고 있었고 나는 그저 정지된 세계의 한복판에서 비명을 삼키는 유령일 뿐이었다. 전화기를 쥔 손끝이 경련하듯 떨려왔다. 시신처럼 차갑게 식어버린 기기 위로 흐릿해진 화면 속에는 아직 지워지지 않은 마지막 메시지가 화석처럼 굳어 있었다. 오늘 날씨가 많이 춥니다. 따뜻하게 입고 나가. 고작 그 열자 남짓한 다정함이 이제는 결코 답장을 보낼 수 없는 비극적인 유언이 되어 나를 짓눌렀다. 나는 그 문장을 읽고 또 읽었다. 눈이 시려오고 글자가 번져 보일 때까지 마치 그 글자들 사이 어딘가에 그 사람의 숨결이 숨어 있기라도 한 것처럼 매달렸다. 화면을 터치하는 손가락이 유리 표면을 스칠 때마다 소름 끼치는 냉기가 전해졌다. 어제만 해도 이 액정 너머로 그 사람의 웃는 얼굴이 보였고 응, 너도라고 대답하면 금방이라도 답장이 올 것만 같았다. 하지만 이제 숫자 1은 영원히 지워지지 않는 낙인이 되어 내 눈을 찔렀다. 입가에는 차마 뱉지 못한 수만 가지의 말들이 맴돌다 다시 어두운 속으로 삼켜졌다. 미안해, 가지마, 내가 다 잘못했어. 끝내 전하지 못한 그 말들은 목구멍 안쪽에서 날카로운 가시가 되어 돋아났다. 숨을 쉴 때마다 그 가시들이 점막을 긁어대며 피비린내 나는 통증을 상기시켰다. 나는 전화기를 가슴에 품고 침대 모서리에 머리를 박았다. 액정의 차가운 질감이 심장을 뚫고 들어오는 것 같았다. 그 사람은 마지막 순간까지 나를 걱정했는데 나는 그 온기조차 제대로 받아내지 못했다. 전하지 못한 진심이 가슴 안에서 썩어 문드러지며 지독한 악취를 내뿜는 듯 했다. 이것은 단순한 슬픔이 아니었다. 그것은 물리적인 압박감이자 나를 산채로 매장하는 거대한 무덤이었다. 나는 부서진 액정을 손톱으로 긁으며 소리 없는 비명을 질렀다. 제발 한 번만 더 읽어줘.
내 마지막 말을 들어줘. 돌이켜보면 나의 생은 도망의 연속이었다. 나는 얼마나 많은 결정적 순간들로부터 고개를 돌려왔던가. 날선 진실을 마주하는 용기 대신 비겁한 침묵을 택했고, 아픔을 나누며 곁을 지키는 대신 고립이라는 편안한 감옥으로 스스로를 유배시켰다. 두려움이라는 거대한 장막 뒤에 숨어 그 사람이 홀로 흘렸을 눈물을 애써 못 본 척했던 나날들이 주마등처럼 내리를 스쳤다. 기억은 자비 없이 나를 과거의 어느 지점으로 끌어내렸다. 비가 억수같이 쏟아지던 어느 여름밤이었다. 그 사람은 젖은 어깨를 떨며 내게 말했다. 나 너무 힘들어, 한 번만 안아줘. 하지만 나는 피곤하다는 핑계로 등을 돌렸다. 그가 내민 손이 얼마나 간절하게 떨리고 있었는지, 그 눈동자에 얼마나 깊은 절망이 고여 있었는지 그때는 알지 못했다. 아니, 알고 싶어 하지 않았다. 그 사람의 슬픔이 내 평온을 깰까봐 겁이 났던 것이다. 이제야 모든 것이 무너져 내린 폐허 위에서야 비로소 깨닫는다. 내가 필사적으로 도망쳤던 것은 가혹한 상황이 아니라 마땅히 책임을 져야 했던 나의 비겁함이었다는 사실을. 거울 속에 비친 나약한 자아는 비참할 정도로 초라하게 일그러져 있었다. 도망친 끝에 도착한 곳은 결국 아무도 없는 지옥이었다. 그 사람의 사랑을 방패 삼아 숨어 지냈던 나날들이 부끄러워 견딜 수 없었다. 도망치지 않겠어. 이제야 뱉어보는 그 다짐은 피비린내가 났다. 이미 늦어버린 고백일지라도 나는 이 비겁함의 껍질을 찢고 나가야만 했다. 그 사람의 죽음이 나에게 던진 질문은 명확했다. 너는 언제까지 숨어 있을 작정이니? 나는 일그러진 거울 속에 나를 정면으로 응시하며 생애 처음으로 도망치지 않겠노라 맹세했다. 하지만 오늘 이 지독한 상실의 밑바닥으로부터 무언가 달라지기 시작했다. 더 이상 비겁한 어둠 속에 숨어 나 자신을 좀먹지 않겠노라는 결연함이 심장 깊은 곳에서부터 뜨겁게 치솟았다. 비록 그 사람은 이제 내 물리적인 시야에서 사라졌지만 그가 이 세상에 남긴 삶의 궤적과 나에게 아낌없이 부어주었던 사랑의 잔해만큼은 내 손으로 지켜내야만 했다. 이것은 단순한 결심이 아니라 남겨진 자가 짊어져야 할 거룩한 숙명이자 죽은 자에 대한 마지막 예우였다. 새벽 4시의 공기는 여전히 냉혹했다. 나는 베란다 창문을 열고 들어오는 칼바람을 피하지 않고 정면으로 맞았다. 그 차가움이 오히려 정신을 맑게 깨웠다. 도망치지 않겠다. 입 밖으로 내뱉은 말은 허공에 흩어지는 입김처럼 가벼웠지만 내 가슴 안에서는 쇳덩이처럼 묵직하게 가라앉았다. 절망의 파도가 나를 통째로 집어삼키려 한다면 나는 이제 그 아가리 속으로 기꺼이 걸어 들어갈 준비를 마쳤다. 그 파도를 타고 나아가 기어코 당신이 원했던 나의 모습으로 살아가겠다는 지독한 맹세였다. 내 안의 두려움이 타오르는 다짐의 불길에 녹아내리는 소리가 들리는 듯했다. 한때 나의 사랑은 바람 앞에 등불처럼 위태로웠고 흔들리는 갈대처럼 유약했다. 상황에 따라 비겁하게 변했고 감정의 기복에 따라 요동치던 그 얕은 마음은 결국 그 사람의 가슴에 깊은 상처를 남겼다. 그러나 이제 나는 결코 흐려지지 않을 이정표 하나를 가슴 뼈 깊숙한 곳에 문신처럼 새겨 넣는다. 사랑이 감정의 유의가 아니라 목숨을 걸고 지켜내야 할 신념임을 상실의 고통을 통해 배웠기 때문이다. 비록 그 사람을 다시는 따뜻한 품에 안을 수 없겠지만 내 기억의 저장소에 박제된 그의 맑은 눈빛과 생생한 미소만큼은 영원히 선명한 색채로 간직할 것이다. 이제 나에게 남겨진 생의 시간은 방황하는 시간이 아니다. 오로지 그가 남긴 사랑의 가치를 삶으로 증명해내는 숭고한 과정이 될 터였다. 멈춰버린 시계 바늘은 이제야 비로소 후회가 아닌 다짐의 방향으로 움직이기 시작했다. 나는 책상 위에 놓인 그 사람의 사진을 손가락으로 쓸어내리며 속삭였다. 이제 내가 너의 눈이 되고 네가 살지 못한 내일까지 걸어갈게.
그것은 세상을 향한 선전포고이자 나 자신을 향한 마지막 구원이었다. 텅 빈 병실 혹은 우리가 함께 숨쉬던 그 방에 들어서면 아직도 그 사람의 이름이 벽을 타고 메아리 칠 것만 같았다. 현관에 놓인 주인 없는 신발 한 켤레, 옷걸이에 걸린 채 채취조차 날아가지 않은 외투 소매가 나를 먼저 맞이했다. 이름을 부르면 금방이라도 뒤돌아보며 무구하게 웃어줄 것 같은 환청이 귓가를 맴돌았다. 거실 소파 위에 아무렇게나 던져진 그 사람의 머리끈 하나가 이 거대한 집보다 더 무겁게 나를 눌러왔다. 익숙했던 그 웃음소리가 이제는 오직 기억의 테이프 속에서만 재생된다는 사실이 견딜 수 없는 물리적인 통증으로 다가왔다. 방 안의 가구들은 어제와 다름없이 제자리에 있지만 그 공간을 채우던 생동감은 이미 연기처럼 흩어져 사라진 뒤였다. 나는 불조차 켜지 못한 채 어둠이 내려앉은 방 한가운데 주저앉았다. 정적은 파도처럼 밀려와 나의 고막을 때렸고 나는 그 공허를 산소 대신 들이키며 질식할 것 같은 고독 속에서 홀로 서 있었다. 벽에 걸린 우리 둘의 사진이 어둠 속에서 희끄무레하게 나를 비웃는 것 같았다. 책상 서랍 깊숙한 곳에서 빛바랜 편지지를 꺼냈다. 사진 속의 당신은 여전히 세상 모든 슬픔을 모르는 아이처럼 해맑게 웃고 있다. 그 미소를 마주하며 나는 이제야 수신인을 잃어버린 뒤늦은 편지를 한 자씩 써 내려간다. 그때 전했어야 했던 고마워라는 말들, 그때 안아주었어야 했던 그 추운 겨울밤의 순간들이 잉크 눈물이 되어 종이 위를 까맣게 번지게 했다. 펜 끝이 종이를 긁는 소리가 적막한 방 안에 비명처럼 울려 퍼졌다. 왜 인간은 소중한 것을 잃고 나서야 비로소 그 가치를 깨닫는 어리석은 존재인가. 가슴을 쥐어짜는 후회가 거대한 파도처럼 밀려왔지만 펜을 쥔 손은 멈추지 않았다. 잘 자라고 말해주던 목소리, 내 서툰 반찬 투정을 웃으며 받아주던 눈빛. 그 일상적인 조각들이 하나하나 나열될 때마다 심장 안쪽이 칼로 베어내는 듯 아려왔다. 이것은 전달되지 않을 편지이자 나 자신에게 내리는 가장 가혹한 형태의 형벌이었다. 편지지의 마지막 마침표를 찍고 나서야 나는 깨달았다. 내가 쓴 것은 편지가 아니라 돌아올 수 없는 곳으로 떠난 당신을 향한 나의 절규였다는 것을. 나는 그동안 그 사람이 아프다고 신음할 때마다 얼마나 차갑게 등을 돌렸던가. 나도 힘들어, 나중에 얘기하자. 그 한마디가 그 사람의 가슴에 얼마나 깊은 손톱 자국을 남겼을지 그때는 감히 짐작조차 하지 않았다. 사소한 투정이라 치부하며 무심히 넘겼던 그 수많은 밤이 사실은 그 사람의 영혼이 낭떠러지 끝에서 보내던 간절한 마지막 구조 신호였음을 이제야 처절하게 깨닫는다. 무관심이라는 칼날로 그 사람의 심장을 난도질했던 과거의 내가 가증스러워 견딜 수 없었다. 이제는 아무리 작은 상처라도 외면하지 않겠노라고 피가 흐르는 가슴을 움켜쥐며 다짐한다. 타인의 아픔에 공감하지 못했던 나의 오만함을 참회하며 남겨진 사람들의 눈물을 닦아주는 존재가 되겠노라고 스스로를 채찍질했다. 그것은 단순히 착한 사람이 되겠다는 결심이 아니었다. 내가 죽인 그 사람의 조각들을 세상 어딘가에서 찾아내어 다시는 아프지 않게 보듬어 주겠다는 지독한 속죄의 방식이었다. 상처를 외면했던 자리에는 이제 거대한 흉터가 남았고 나는 그 흉터를 만질 때마다 당신의 통증을 기억하며 살아가기로 했다. 나만이 세상에서 가장 불행한 주인공인 줄 알았다. 그러나 장례식장 구석 그 사람을 사랑했던 수많은 이들이 각자의 자리에서 소리 없이 무너져 내리는 광경을 목격했을 때 나는 뒤통수를 엇맞은 듯 멍해졌다. 나만이 아픈 것이 아니었다. 그 사람의 부모님, 어릴 적 친구, 그리고 그가 아끼던 동료들. 그들의 흔들리는 어깨와 초점 잃은 눈동자 속에는 내가 미처 헤아리지 못한 거대한 슬픔의 심연이 도사리고 있었다. 나조차 온전하지 못한 마음이지만
이제는 그 사람의 목까지 다해 남겨진 이들을 보듬어야 했다. 그것이 남겨진 자로서 내가 해야 할 유일한 일이었다. 내 안에 겹겹이 쌓여있던 수만 가지의 구차한 변명들 나도 바빴다. 어쩔 수 없었다를 하나둘씩 쓰레기통에 던져 넣기 시작했다. 변명은 죽은 자에 대한 예의가 아니었기에 나는 오직 묵묵한 행동으로 그 거대한 공백을 메우고자 했다. 타인의 슬픔을 내 어깨 위로 옮겨 싣는 순간 역설적이게도 나의 슬픔은 조금씩 단단한 책임감으로 변모하고 있었다. 마지막으로 마주쳤던 그 눈동자를 복기한다. 장례식장 영정사진 속에서 나를 내려다보는 당신의 눈은 여전히 맑았지만 그 너머에 숨겨진 그늘을 나는 왜 보지 못했을까? 어째서 그날 당신의 눈빛이 유독 깊고 서글펐는지 나는 왜 알지 못했을까? 나 괜찮아라고 말하며 억지로 지어 보이던 그 희미한 미소가 사실은 무너져 내리는 영혼을 붙잡고 있던 마지막 안간힘이었다는 것을 나는 왜 눈치채지 못했을까? 왜 그때는 평범한 일상의 평화가 내일도 당연히 주어질 공짜 선물이라고 믿었을까? 눈앞에 작은 행복에 취해 다가올 거대한 어둠을 예견하지 못한 나의 무지함이 원망스러워 병원 복도 벽을 피가 나도록 내리쳤다. 미안해라는 말조차 사치처럼 느껴지는 지옥 같은 후회 속에서 나는 두 손을 모아 쓰러지듯 기도했다. 다시는 소중한 것을 소홀히 대하지 않겠노라고 내 뼈를 깎아내는 심정으로 당신의 영혼 앞에 맹세했다. 무너진 가슴 위로 차가운 새벽 공기가 스며들었지만 나의 기도는 멈추지 않고 허공을 울렸다. 말할 수 있을 때 더 많이 말했어야 했다. 사랑한다는 그 흔하디흔한 네 글자가 이토록 감당하기 힘든 천금의 가치를 지닌 것임을 당신이 없는 침묵의 바다에 빠지고 나서야 뼈저리게 깨달았다. 그 쉬운 말 한마디를 내뱉는 것이 왜 그리도 인색했을까? 자존심이라는 가짜는 핑계 뒤에 숨어 당신의 진심을 외면했던 시간들이 나를 질식하게 만들었다. 이제는 그 한마디를 아끼지 않기로 한다. 비록 그 말을 들을 대상은 한 줌의 재가 되어 공기 중으로 흩어져 사라졌지만 나는 매일 아침 빈 방을 향해 당신의 이름을 부르며 고백한다. 그리고 세상을 향해 내 곁에 남겨진 소중한 인연들을 향해 내 마음을 아낌없이 쏟아붓기로 했다. 그것이 내가 당신에게 진 거대한 삶의 빚을 조금씩 갚아나가는 고독한 방식이자 당신이 나에게 가르쳐준 사랑의 유일한 증명법이었다. 목구멍에 걸려있던 그 뜨거운 말들이 이제야 눈물이 되어 뺨을 타고 흘러내렸다. 당신이 남겨두고 간 눈물은 나에게 찌르는 가시가 아닌 나를 비추는 거울이 되었다. 거울 앞에 서서 나는 오랫동안 자신을 응시했다. 그 거울 속에 비친 나의 못난 모습들, 이기심으로 가득 찼던 욕망들, 그리고 사랑을 한낱 소유로만 여겼던 오만함들을 하나씩 씻어낸다. 뺨을 타고 흐르는 눈물은 단순히 슬픔의 분출이 아니었다. 그것은 내 영혼에 덕지덕지 붙어있던 비겁함의 때를 벗겨내는 고통스러운 정화의 의식이었다. 슬픔은 나를 파괴하는 독이 아니라 나를 재건하는 비료가 되어야 했다. 나는 이제 고통을 피하지 않는다. 대신 그 고통이 나를 어떻게 변화시키는지 지켜본다. 누군가의 손을 잡을 때 이제는 내 손의 온기가 전달되기를 바라기보다 상대방이 느끼는 추위를 먼저 헤아리는 사람이 되고 싶었다. 고통의 터널을 지나며 나는 조금씩, 아주 조금씩 인간이라는 이름의 길을 다시 배우고 있었다. 과거의 나는 죽었고 이제 거울 속에는 당신이 그토록 바랐던 사람다운 사람의 눈빛이 희미하게 빛나기 시작했다. 아이러니하게도 당신의 심장이 멈춘 그날 나의 진짜 삶은 시작되었다. 2026년 2월 20일 그 전까지의 나는 영혼 없는 껍데기뿐인 존재였으나 당신의 죽음이라는 거대한 충격요법을 통해 비로소 영혼의 눈을 떴다. 상실은 나를 무너뜨린 것이 아니라 내가 얼마나 텅 빈 존재였는지를 가혹하게 증명했다. 그리고 그 빈자리를 당신에 대한 기억과 속죄로 채워 넣으며 나는 비로소 인간으로서 숨을 쉬기 시작했다.
2월 20일은 나에게 기일이기도 하지만 새로운 인간으로 태어난 탄생일이기도 했다. 매년 이날이 돌아올 때마다 나는 당신의 상실을 기리는 동시에 내가 다시는 과거의 비겁함으로 돌아가지 않겠노라고 스스로를 점검할 것이다. 슬픔의 심연에서 길어올린 나의 다짐은 이제 어떤 시련에도 꺾이지 않는 강철이 되어 내 삶의 골조를 이루었다. 당신의 마지막은 나의 시작이 되었다. 이제 나의 맥박은 당신이 남긴 의무감을 동력 삼아 이전보다 훨씬 더 뜨겁고 단단하게 고동치고 있었다. 그리움은 더 이상 나를 주저앉게 하는 무거운 족쇄가 아니었다. 한때는 그 그리움이 독약 같아서 숨을 쉴 때마다 가슴을 타들어가게 했지만 이제 그것은 내가 여전히 살아있음을 증명하는 가장 뜨거운 호흡이 되었다. 당신이 보고 싶어 눈물이 차오를 때마다 나는 그 눈물을 닦으며 생각했다. 이 고통은 내가 어제보다 더 나은 사람이 되어야만 하는 유일한 이유라고. 당신에게 부끄럽지 않은 사람이 되기 위해 나는 스스로를 벼랑 끝으로 몰아세우며 단련했다. 길을 걷다 문득 당신이 좋아하던 꽃향기가 코끝을 스치거나 우리가 자주 듣던 노래가 흘러나오면 나는 울기보다 미소를 지으려 애썼다. 내가 행복하고 단단하게 서 있어야만 당신의 영혼도 이승의 걱정을 털어버리고 평안의 숲에 머물 것이라는 믿음 때문이었다. 나는 무겁고 눅눅한 슬픔의 옷을 과감히 벗어던졌다. 대신 그 자리에 당신이 나에게 바랐던 책임감이라는 견고한 갑옷을 입었다. 그리움은 이제 나를 태우는 불꽃이 아니라 어두운 밤길을 밝히는 등불이 되어 내 앞길을 인도하고 있었다. 혼자서는 결코 일어설 수 없다는 것을 이제는 처절하게 안다. 당신이 떠나며 나에게 남겨준 가장 큰 유산은 아이러니하게도 사람과 사람 사이의 인연이 가진 지독한 소중함이었다. 나는 이제 나만의 성벽을 허물고 타인에게 먼저 손을 내미는 용기를 낸다. 그것은 단순히 외로움을 달래기 위함이 아니라 당신이 나에게 베풀었던 그 무한한 사랑을 세상에 전파하기 위한 필사적인 몸짓이었다. 누군가의 아픈 이야기를 밤새 들어주고 그들의 고독이 내 것인 양 함께 견뎌주는 것. 그 사소해 보이는 행위들이 사실은 당신이 나에게 원했던 사랑의 연장선임을 깨달았다. 나의 다짐은 이제 개인의 좁은 결심을 넘어 타인과의 연대로 확장되며 나를 치유하고 있었다. 떨리는 손으로 누군가의 어깨를 짚어줄 때마다 나는 내 손등 위로 겹쳐지는 당신의 온기를 느꼈다. 우리가 나누지 못한 온기는 이제 내가 만나는 수많은 이들의 손을 통해 세상으로 번져나가고 있었다. 과거의 나는 늘 이유가 많았다. 바빠서 힘들어서 혹은 나중에 하면 된다는 비겁한 변명들이 내 삶의 문장들을 지저분하게 채웠다. 어쩔 수 없었어라는 말은 내 나약함을 가리는 가장 편리한 방패였다. 하지만 이제 내 안에는 어떤 변명도 들어설 자리가 없다. 당신이 떠난 뒤에야 깨달은 사실은 나중이란 결코 보장되지 않는 신기루와 같다는 것이었다. 오늘이 내 인생의 마지막인 것처럼 사랑하고 오늘이 전부인 것처럼 진심을 다하는 것. 그것이 당신 앞에 부끄럽지 않게 서기 위한 나의 유일한 원칙이 되었다. 구차한 자기 합리화가 고개를 들 때마다 나는 당신의 마지막 메시지를 떠올린다. 버려진 변명들의 자리에는 이제 단단한 실천의 의지가 뿌리를 내렸다. 나는 더 이상 말로 때우지 않는다. 대신 무거운 몸을 일으켜 누군가의 짐을 나누고 누군가의 눈물을 닦아준다. 변명이 사라진 삶은 이토록 명료하고도 무거웠다. 당신은 물리적으로 내 곁에 없지만 늘 내 영혼의 가장 가까운 곳에 머문다. 바람이 차갑게 뺨을 스칠 때, 햇살이 창가에 따스하게 머물 때 나는 당신의 현존을 느낀다. 그것은 환각도 집착도 아니었다. 내가 선한 의지로 무언가를 선택할 때마다 내 등 뒤에서 느껴지는 서늘하고도 다정한 온기였다. 이 보이지 않는 동행은 나를 결코 외롭게 하지 않았다. 내가 내린 모든 결정들이 당신의 뜻에 어긋나지 않기를 간절히 바라며 나는 매 순간 신중하게 발걸음을 옮겼다.
길을 걷다 예쁜 풍경을 마주하면 마음속으로 당신에게 말을 건넨다. 저기 좀 봐, 정말 예쁘지? 나의 삶은 이제 나 혼자만의 것이 아니라 당신과 함께 써내려가는 공동의 역사가 되었다. 당신이 살지 못한 내일까지 내가 2배로 열심히 살아가겠다는 약속은 우리를 죽음조차 갈라놓을 수 없는 영원한 동반자로 묶어주었다. 보이지 않는 당신의 손을 잡고 나는 어제보다 조금 더 멀리 걸어나간다. 세월이 흘러 당신과 함께했던 기억의 파편들이 희미해질지라도 절대로 놓지 말아야 할 단 한 가지가 있다. 그것은 바로 다짐 그 자체다. 사람들은 시간이 약이라며 모든 아픔이 치유될 것이라고 말하지만 그것은 상처를 직면할 용기가 없는 자들의 비겁한 거짓말이다. 아픔은 결코 치유되는 것이 아니라 그저 삶의 일부로 받아들여져 익숙해지는 것일 뿐이다. 나는 그 익숙함이라는 함정에 빠져 당신을 잊어버리는 것을 경계한다. 평온한 일상 속에서도 초심의 절박함을 유지하는 것이야말로 남겨진 자가 할 수 있는 진정한 의미의 추모였다. 나는 나의 맹세가 박물관의 박제처럼 딱딱하게 굳어버리지 않도록 매일 아침 거울 앞에서 내 심장 소리에 맞춰 그 다짐을 되새겼다. 잊지 않겠다. 그리고 멈추지 않겠다. 이 주문 같은 맹세는 나를 나태함에서 구원하고 다시금 신발끈을 조여 매게 하는 유일한 동력이었다. 사랑은 달콤한 속삭임 속에 갇힌 명사가 아니라 거친 삶의 현장에서 발현되는 동사였다. 감정의 소용돌이에 휘말려 눈물 짓는 것이 아니라 묵묵히 상대방의 빈자리를 지켜내고 그 가치를 증명해내는 의지의 실천이었다. 나는 이제 당신에게 받았던 그 과분하고도 뜨거웠던 사랑을 세상으로 돌려보냄으로써 우리 사랑의 마지막 퍼즐을 완성하려 한다. 내가 길에서 마주치는 이름 모를 이들에게 건네는 작은 친절, 슬픔에 잠긴 친구의 어깨를 감싸주는 손길, 그 모든 것들이 당신이 나에게 주었던 따뜻한 시선의 재현이었다. 내가 만나는 모든 인연에게 당신의 향기를 나누어 주는 것, 그것이 나의 생에 남겨진 마지막 미션이자 삶의 거룩한 목적이었다. 이제 나의 사랑은 당신이라는 한 사람을 넘어 세상을 향해 흐르는 거대한 강물이 되었다. 죽음이 갈라놓은 것은 우리의 육신일 뿐, 우리가 맺은 사랑의 결실은 나의 손끝을 통해 매일 새롭게 태어나고 있었다. 다시 2월 21일이 돌아왔다. 1년 전 그날처럼 대기는 서리빨 같은 냉기를 머금고 있었지만 이제 내 방 안의 시계 소리는 더 이상 비정하게 들리지 않는다. 지난 1년간의 지독한 순례를 거치며 나는 깨달았다. 그날의 멈춤은 나를 파괴하기 위한 저주가 아니라 잠들어 있던 나의 비겁한 영혼을 깨우기 위해 세상이 마련한 장엄한 정적이었음을 말이다. 나는 거실 창문을 활짝 열었다. 얼어붙은 공기가 폐부 깊숙이 박혔지만 그 고통조차 내가 살아있음을 증명하는 감미로운 자극이었다. 나의 심장이 뛰는 한 당신의 사랑도 나의 다짐 속에서 영원히 맥동할 것이다. 죽음은 당신을 앗아갔으나 당신이 남긴 맹세는 나를 비로소 인간으로 빚어냈다. 비로소 시작된 나의 진짜 사랑, 그리고 나의 처절한 다짐. 나는 이제 거울 속의 나를 향해, 그리고 하늘 어딘가에 있을 당신을 향해 미소 지을 수 있다. 나는 오늘도 당신의 이름을 나지막이 부르며 한치의 흔들림 없는 발걸음으로 세상을 향해 굳건히 나아간다. 누군가의 눈물을 닦아주기 위해, 누군가의 짐을 나누어지기 위해, 그리고 당신이 다 살지 못한 내일까지 2배로 뜨겁게 살아가기 위해. 이것이 내가 당신에게 바치는 세상에서 가장 긴 연가이자 내가 이 세상에 존재했다는 유일하고도 영원한 증거다. 2월 21일 우리의 시간은 여기서 멈춘 것이 아니라 비로소 영원을 향해 흐르기 시작했다. 다시 2월 21일이 돌아왔다. 1년 전의 그날처럼 대기는 서리빨 같은 냉기를 머금고 있었으며 하늘은 낮게 가라앉아 금방이라도 무거운 눈송이를 떨굴 듯 했다.
하지만 이제 거실 한복판을 지키고 있는 시계 소리는 더 이상 내 심장을 후벼 파는 비정한 흉기가 아니었다. 지난 1년간 나는 매일 아침 그 초침 소리에 맞춰 숨을 쉬었고 그 소리를 이정표 삼아 고통의 심연을 건너왔다. 이제 그 소리는 나에게 속삭인다. 너는 아직 살아있다고, 그리고 네가 짊어진 맹세는 여전히 유효하다고 말이다. 나는 천천히 거실 창문을 활짝 열었다. 베란다 틈새로 쏟아져 들어오는 얼어붙은 공기가 폐부 깊숙이 박혔지만 나는 피하지 않았다. 오히려 그 차가운 감각이 나를 깨어있게 만들었다. 1년 전 이 공기에 질식할 것 같았던 나는 이제 없었다. 대신 그 고통조차 내가 살아있음을 증명하는 감미로운 자극으로 받아들이는 조금 더 단단해진 사내가 서 있을 뿐이었다. 지난 시간 동안의 지독한 순례는 나를 파괴하기 위한 재앙이 아니라 잠들어 있던 나의 비겁한 영혼을 깨우기 위해 세상이 마련한 장엄한 정적이었음을 이제는 안다. 현관을 나서기 전 나는 옷매무새를 가다듬고 거울 앞에 섰다. 거울 속에는 더 이상 죄책감에 찌들어 초점 잃은 눈을 한 도망자가 없었다. 대신 사랑하는 이를 잃은 슬픔을 책임감이라는 짙은 무늬로 승화시킨 깊고 단단한 눈빛의 남자가 있었다. 나는 주머니 속에 든 그 사람의 마지막 메시지가 담긴 휴대전화를 한번 꽉 쥐었다. 그것은 나의 부적이자 내가 오늘을 살아가야 할 이유였다. 거리로 나서자 사람들의 분주한 발걸음이 눈에 들어왔다. 예전 같았으면 그들의 평온함이 원망스러워 고개를 돌렸겠지만 이제는 그들의 일상이 얼마나 소중하고 깨지기 쉬운 유리그릇 같은 것인지 알기에 나는 진심으로 그들의 안녕을 기도했다. 내가 지나치는 모든 인연 속에 당신의 조각이 살고 있다고 믿는다. 그렇기에 내가 오늘 만날 누군가에게 건네는 따뜻한 눈인사와 작은 배려는 당신이 나에게 다 쏟아내지 못한 채 남겨두고 간 사랑의 부스러기들을 세상에 다시 뿌리는 성스러운 의식과도 같았다. 나의 심장이 뛰는 한 당신의 사랑도 나의 다짐 속에서 영원히 맥동할 것이다. 당신의 마지막은 결코 종말이 아니었다. 그것은 나라는 인간을 비로소 인간답게 빚어내기 위한 고통스러운 창조의 시작이었다. 비로소 시작된 나의 진짜 사랑, 그리고 나의 처절한 다짐. 죽음조차 우리 사이의 연결고리를 끊어내지 못했다. 오히려 당신은 보이지 않는 존재가 되어 나의 모든 순간에 동행하고 있었고, 나는 당신의 부재를 통해 당신의 존재를 더 선명하게 증명해내고 있었다. 나는 당신이 잠들어 있는 그곳을 향해, 그리고 하늘 어딘가에서 나를 지켜보고 있을 당신의 영혼을 향해 처음으로 평온한 미소를 지어 보였다. 이제 나는 안다. 당신은 내가 절망에 빠져 무너지길 바라지 않았을 것이다. 내가 당신의 목까지 2배로 뜨겁게 살아가며 당신이 남긴 온기를 세상에 전하는 빛이 되길 바랐을 것이다. 나는 그 무거운 기대를 기꺼이 즐거움으로 짊어지기로 했다. 나는 오늘도 당신의 이름을 나지막이 부르며 한치의 흔들림 없는 발걸음으로 세상을 향해 굳건히 나아간다. 누군가의 눈물을 닦아주기 위해, 누군가의 무거운 짐을 나누어지기 위해, 그리고 당신과 약속했던 그 사람다운 삶을 실천하기 위해. 이것이 내가 당신에게 바치는 세상에서 가장 긴 연가이자 내가 이 세상에 존재했다는 유일하고도 영원한 증거다. 시야 저 멀리서 한 줄기 빛이 구름 사이를 뚫고 쏟아졌다. 나는 그 빛을 향해 고개를 들었다. 마치 당신이 나에게 잘하고 있다는 듯, 이제는 괜찮다는 듯 머리를 쓰다듬어 주는 것만 같았다. 나는 다시 한번 신발끈을 조여맸다. 우리의 이야기는 여기서 끝난 것이 아니다. 2월 21일, 우리의 시간은 여기서 멈춘 것이 아니라 비로소 영원을 향해 흐르기 시작했다. 기억해, 내 모든 걸음은 오직 너를 향한 다짐이었음을. 그리고 내 모든 내일은 오직 너를 위한 증명이었음을. 상실은 끝인가 아니면 지독한 시작인가? 이 소설은 단순한 슬픔을 기록하기 위해 존재하지 않습니다.
우리 모두는 살면서 가장 소중한 무언가를 자신의 비겁함 때문에 놓쳐본 기억이 있습니다. 나중에라는 무책임한 단어 뒤에 숨어 사랑하는 이에 떨리는 눈물을 외면했던 그 찰나의 순간들이 결국 돌이킬 수 없는 거대한 부메랑이 되어 돌아왔을 때의 참혹함을 담아내고 싶었습니다. 작품 속에서 터져나오는 주인공의 절규는 죽은 이를 향한 그리움인 동시에 과거에 나약했던 자신을 스스로 사살하는 총성과도 같습니다. 멈춰버린 시계 바늘을 피투성이가 된 손으로 억지로 돌려 세우는 주인공의 모습은 처절하지만 그 손은 이제 더 이상 도망치지 않습니다. 여러분의 시계는 지금 어디를 향해 달리고 있습니까? 때로는 죽음보다 더 깊은 상실이 우리를 비로소 인간답게 만듭니다. 이 서사가 여러분의 심장을 두드릴 때 가슴 한구석에 깊이 묻어두었던 누군가를 떠올리셨다면 그것으로 이 다짐은 이미 완성된 것일지도 모릅니다. 살아남은 자에게 주어진 가장 가혹한 형벌은 잊히지 않는 기억입니다. 하지만 그 기억을 외면하지 않고 정면으로 응시할 때 우리는 비로소 상처를 딛고 일어설 용기를 얻습니다. 주인공이 보여준 그 처절한 발버둥은 결국 우리 모두가 겪어야 할 성장의 진통이기도 합니다.